హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. పాలక్ మూరిల్ దోశలో నేను ఎగ్ వేస్తున్నాను. ముందుగా గ్రీన్ కలర్ వచ్చేసింది కదా, పాలక్ దోశ వేసుకోవాలి. మొత్తం రోస్ట్ అయింది. ఇప్పుడు ఒక ఎగ్ యాడ్ చేయాలి. కొంచెం రోస్ట్ అవ్వాలి. ఆయిల్ యాడ్ చేయాలి. సెకండ్ సైడ్ రోస్ట్ చేయాలి. చూడటానికి ఇది పెసరట్టు లాగా ఉంది, గ్రీన్ కలర్. నచ్చిన వాళ్ళు కారం లైట్గా దీని మీద చల్లాలి, లేదంటే చిల్లీ ఫ్లేక్స్ అన్నా యాడ్ చేసుకోవచ్చు. కొంచెం ఆయిల్, వేడి వేడిగా పాలక్ ఎగ్ మూరి దోశ రెడీ. పల్లీ చట్నీ, అల్లం చట్నీ, ఇంకా దీనిలో ఆల్రెడీ కారపొడి ఉంది. ఎంతమందికి ఇష్టం ఇది?